আমি একদিন চিন্তা করলাম, আপনার বড় সাবে এতিম আনার হুরুতা তারে টঙ্গির সামনে গোসল করাইন, তাইন থাকইন। একদিন আমি গিয়া তার ঘরর সামনে গিয়া দেখি যে অইলো কাপড় ধোয়ার। তো কাপড় ধোয়ার দেখিয়া দেখলাম, এতিম আনার হুরুতারে জিগাইলাম যে, "ইনো ঘরর সামনে বড় জাগা আছে, এতিম আনার বাচ্চাইন্তর কাপড় ধোয়া অয়।" আমি বললাম, "বলে, ইটা ইনো ধোয়া অয় কেনে? ইটা তো ময়দান জাগা আছে, হকলর বারে ধুইলে ভালা অইলো।" তারা কইলা, "ইনো আনছইন বড় সাবে যে তাইনও কাপড় ধোয়াত শরিক অইন, তাইনও কাপড় ধোয়াত শরিক অইতা করি। শরিক অইছইন, ইটা বেশি কিচ্ছু নায়, ইটা তার দাম কমতো নায়। আল্লাহর ওয়াস্তে করলে আল্লায় দাম বাড়াইয়া দিবো।" আমার রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তোমরা যদি মহব্বত করিয়া এক এতিমর মাথাত আত বুলাও, তোমরার আতর নিচে যে পরিমাণ চুল পড়বো, আল্লায় তোমরার আমলনামার মাঝে এই পরিমাণ নেকি দান করবা। আমরা মানুষর উপকার করি, যে ইটার দ্বারা মানুষর আমলর মাঝে পরিবর্তন আয়। এর লাগি রসুলে পাক সাল্লাম তশরিফ নিরা, মেয়ে লোক অকল বই রইছইন। রসুলে পাক সাল্লাম কইলা, "أريت أكثركن أهل النار", তোমার তো অধিকাংশরে দুজখি, আমি দুজখি দেখছি। ঔষধ কিতা কয়? "تصدقن يا معشر النساء", তুমি যেন সদকা করো। সদকা খালিস নিয়তে করলে ই সদকায় মানুষর দামরে আল্লাহর গেছে বাড়াইয়া দেয়। কারণ মানুষে কইলে, আপনারে পাইলে কইবা না, "দোয়া করুন জানি।" দোয়া ঠিক সময় মতো মানুষর অসুবিধার সময় এখান বালা মাত মাতিলে মানুষে অন্তর থাকি দোয়া দেয়, দেয় নি না দেয় না? কোথায় দোয়া দেয়? এর কারণে আল্লায় আপনারে তৌফিক দিতা মানুষর দোয়া লওয়ার। হজরত সাহেব কিবলা তওবার বাদে কইতা যে, "তুমি তাইন সবসময় মানুষর বালাইর খেয়াল দিলো রাখি, মানুষর উপকার করার খেয়াল দিলো রাখইন।" যে ই উপকার কইতে যে উপকার অনেকটা আছে, আনা বুঝিয়া একজন মানুষরে বাদ কামো সহযোগিতা করা, "تعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان", বালা কামো সহযোগিতা করইন। যে ই সহযোগিতা এমন জিনিস, আমরা একটা মসজিদ বানাইলে বেহেস্তো আমরা একটা ঘর দেওয়া অইবো, হাদিস শরীফো আছে। কিন্তু ই মসলাটা বড় কঠিন যে একটা মসজিদ তো একজনে বানায় না, খুব কম একজনে বানায়। একটা মসজিদ তো হাজার হাজার মানুষে বানায়। হাজার হাজার মানুষে বানাইলে হাদিস শরীফো আইছে, "من بنى لله مسجدا بنى الله له بيتا في الجنة"। আরেক হাদিস শরীফো আইছে, ফাক্কির বাসা লাখান এক ঘর যদি মসজিদ বানায়, তারেও বেহেস্তো একটা ঘর দেওয়া অইবো। এতে ই হাদিস থাকি একটা মসলা হচ্ছে যে সামান্য সাহায্য করলে, তার তৌফিক নাই, সামান্য সাহায্য করলে তারেও বেহেস্তো একটা ঘর দেওয়া অইবো।